والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم ورضوا عنه. আল্লায় ফরমাদ্দে, সাহাবায়ে কেরাম অলর উঅরদি আমি আল্লাহ আগদি রাজি, সাহাবায়ে কেরাম আঁই আল্লাহর উঅরদি দুই নম্বরত রাজি। তে সাহাবায়ে কেরামর উঅরদি আল্লাহ রাজি অই গিয়ে দে, আল্লাহ রাজি অই গিয়ে দে মানুষ উনর বিরুদ্ধে উট খুলজ্জে, তোত্তুন সাহস কেন অর, শরম ন লাগে? আল্লায় হঅদ্দে আঁই উনর উঅরদি রাজি, আর তুই হঅদ্দে আঁই নারাজ। অনরার দেশর মাইদ্দে বউর উঅরদি যদি জামাই রাজি অই যাগই, গোডা দুনিয়া নারাজ অইলে কিছু অইবো না আরো। সূর্যর দ্বারা গোডা দুনিয়ার বেগ্গুনত্তুন ফায়দা অর, চাম্বা বাঁদর একজনত্তুন ক্ষতি অইলে অসুবিধা আছে না আরো? তইলে আঁরা বুঝি লইয়ুম দে যারা যারা সাহাবায়ে কেরাম দেইন ন ফারে, উন অইয়ে দে মানবরূপী চাম্বা বাঁদর। মানবরূপী চাম্বা বাঁদর। মানুষ উন জন্নতি ঘোষণা দিয়ে দে আল্লায়। ہر صحابیِ نبی جنتی جنتی، بو بکر عمر جنتی جنتی، عثمان و علی جنتی جنتی، جنتی جنتی۔ সমস্ত সাহাবায়ে কেরাম জন্নতি। তৃতীয় নম্বরত আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাদ্দে, আরেক প্রকারর মানুষ জন্নতত যাইবো। জন্নতত যাইবো দে রসুল অল জন্নতত যাইবো, আল্লায় ঘোষণা গরি গিয়ে। সাহাবায়ে কেরাম অল জন্নতত যাইবো, কোরআনত আল্লায় ঘোষণা গরি গিয়ে। আরেক প্রকারর মানুষ জন্নতত যাইবো, আল্লায় হই গিয়ে, মঅতর আগে আগে আসমানত্তুন 70,000 ফেরেশতা ফোঁছাই মানুষ ইবার হানে হানে আল্লায় জন্নতি ঘোষণা গরি দিবো। সুবহানাল্লাহ। যে সমস্ত মানুষ অলর ভিতরে এক্কান গুণ থাকিবো, আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমাদ্দে, ও দুনিয়ার মানুষ অল, যে সমত মাইদ্দে মানুষ দুনিয়াত্তুন যাইবার অক্ত অই যাইবো গই, সকরাত শুরু অই যাইবোই, উতরি তানি গরি ফেলাই, মাথা উয়া দিয়ে দে উতর মিক্কা, ঠেঙ্গিন দিয়ে দে দইন মিক্কা, আত্তিন সোজা গরি ফেলাই, নসিব যদি থাকে দে অয়, সাইডদি আত্মীয় স্বজন অল বই বইয়েরে অনল্লাই হাঁদিবো। আর যদি নসিব খারাপ অইয়ে দে অয়, 6 দিন ফইজ্জন্ত ঘরর ভিতরে ফরি মরি থাইলে খবর লইন্যা মানুষ ন থাইবো। যে সমত মাইদ্দে সকরাত শুরু অই যাগই, এই সমত মাইদ্দে নবীয়ে বয়ান ফরমাদ্দে, ও উম্মত অল, 70,000 তলোয়ার লইয়েরে যদি হনো মানুষর এক্কুবারে শরীলত মাইদ্দে আঘাত গরা যায়, এই মানুষ ইবার উঅরদি যেইল্লা হষ্ট অইবো, সকরাত অইবো দে মানুষ ইবাত্তুন এইল্লা হষ্ট অইবো। আজরাইয়া ছঅলর চামড়া যদি হনকিয়ে ছুলি ফেলাই দে অয়, ইবাত্তুন যেইল্লা হষ্ট অইবো। সকরাত শুরু অইয়ে দে মানুষ ইবাত্তুন তার চাইতে বেশি হষ্ট অইবো। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে বয়ান ফরমার, এই দুনিয়ার মানুষ অল, গরম ফানি ইজেদ্দে এই সমত যদি এরে হনো ফাকিরে ফেলাইয়েরে দরজাগান বন্ধ গরি দেয়া যায়, ডাংনাগান বন্ধ গরি দেয়া যায়, বরুণাগান বন্ধ গরি দেয়া যায়, ফাকি ইবাত্তুন যেইল্লা হষ্ট অইবো, সকরাত চলেদ্দে মানুষ ইবাত্তুন তার চাইতে বেশি হষ্ট অইবো। দুনিয়ার মানুষরে বুঝাইতো ন ফারিবো, কেন হষ্ট অদ্দে ইয়ান অইবো। এই সমত মানুষ ইবার মুখখান খুলি যাইবো গই, জিব্বাগান ভিতর মিক্কা ঢুকিবো গই, ঠারা বিরি যাইবো গই, জিব্বা গুড়া ফুয়াই যাইবো গই। এই সমত মাইদ্দে বেয়াগ্গুনে একজন আর একজনরে ডাকিবো। অ ভাই, আইয়েরে চাছো না, আঁর যে আত্মীয় মানুষ যারগই দে দুনিয়াত্তুন, যদি ফোয়া থাকে দে অয়, হইবো দে বাফ যারগই দে চাইতো আয়। যদি ফোয়া যাগই দে অয়, বাফে ডাকি হইবো দে ফোয়া যারগই চাইতো আয়। 38,000 বিয়াগ্গুনে যে যিয়ার সম্পর্ক আছে, ইয়ান নাম ধরি ধরি ডাকি হইবো দে। দুনিয়াত্তুন যারগই দে মানুষ চাইতো আয়, যারাত্তুন মনে হয় বেশি দয়া লাগিবো, জমজমর ফানি চামিচ হাডি হাডিয়েরে মানুষ ইবার গালত মেদে ঢালি দিবো। বেচারা মানুষ ইবায় জমজমর ফানি এগিন গিলি থাইত্তো নয়, দিলো এম্মিক্কা যাইতো নয়। এত ফানি দিয়াত আছে, ডালিমর রস দিয়াত আছে। ফুয়াই গিয়ে দি জিব্বা ইয়ানত মেদে ফুয়া তশানির নাম নিয়ে সুদ্ধা নাই। ফুয়াই বই থাইক্কে, মানুষ ইবার মুখ বড় গিয়ে গই, খুলি গিয়ে গই, চোখ দুনুয়া উল্ডি গিয়ে গই। এই সমত মেদে নাকর মইন্যা বাজিবো গই, আর নিজর হানর লতি বাজিবো গই। বিয়াগ্গুনে বই বই হাঁদিবো। যদি বাপ থাকে দে অই হাঁদিবো দে, আঁত্তুন বেশি আজ্জু আছিল দে। আঁর ফুয়া ও আঁর জানাজাগান ফরাইবো। আঁর মা আঁর লাশ লই যাইয়েরে মেশর সাম্ম দিয়েরে হইবো দে, আঁর বাফর লয় ভুল অই থাকিলে মাফ গরি দিয়ো। হনকিয়ে টিয়া ফেলে আঁর লয় যোগাযোগ গরিয়ো। এইল্লা হইয়েরে আঁর জানাজার মাডত মেদে থিয়াই আঁর জানাজাগান ফরাইবো বুলি বেশি আজ্জু গরি গেলাম। آرزو تھی یہ کہ نکلے دم تمہارے سامنے، ہم تمہارے سامنے ہو، تم ہمارے سامنے۔ বাফে চিক্কারি হাঁদিবো দে, ফুয়া কেনে আঁরে ফেলাই যার গই। আর যদি এরে ফুয়া থাকে দে অই, এতিম অই যাইবো দে, ইয়ানর লাই বলিয়েরে চিক্কারি হাঁদিবো, বাফ কেনে আঁরে ফেলাইর। আর বউয়ে হাঁদিবো দে, জামাই কেনে যার গই। আত্মীয় স্বজন বিয়াগ্গুনে বই বই হাঁদিবো। এই সমত যদি এরে মানুষ ইবাত্তুন আল্লায় হইয়ে দে এই গুন্নান থাকে দে অই, এই সমত এক প্রকার মানুষ ইবারে বলে হইবো দে, ও ফেরেশতা, যা, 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 দুনিয়ার বুকর ভিতরে আঁর বন্দা বেশি হাঁদের, আঁর বন্দার চোগর ফানি জার জার গরি ফরি যার। 70,000 ফেরেশতা বলে আল্লায় নাজেল গরিবো। নাজেল গরি হইবো দে, ألا تخافوا ولا تحزنوا। ও আল্লার বন্দা, ন ডরাইয়ো, ألا تخافوا, ন ডরাইয়ো, ন ডরাইয়ো, ولا تحزنوا, পেরেশান ন অইয়ো। আল্লাহ পাক পরওয়ারদিগারে আলমে আঁরা বিয়াগ্গুনরে ফাটাইয়ে দে অনরে এক্কান সুসংবাদ দিবাল্লাই। وأبشروا بالجنة। ও মুমিন বন্দা, আল্লাহ হইয়ে দে, তুঁই দুনিয়াত্তুন যনর বাদদি তোঁয়ার হিসাব কিতাব আল্লায় আসান গরি দিবো। দুনিয়াত মেদে থাকিবো দে মা বাফ, ফোয়াছা, বউ বেটি, ইতারাল্লাই চিন্তা গরা ন ফরিবো, আল্লাহ ইতারারে লালন পালন গরিবো। 3 নম্বরত মেদে তুঁই দুনিয়াত্তুন যনর ফরদি আল্লায় তোঁয়ার ঠিকানাগান জন্নতত বানাই দিবো। তফসির ইবনে কাসিরত মেদে লেইক্কে দে, আল্লাহ বলে শুধু মানুষ ইবারে জন্নতর সংবাদ দিবো দে নয় মিয়া, জন্নত ইয়ান বলে খুলিয়েরে দেখাই দিবো। জন্নতর নাজ নিয়ামত মানুষ ইবার সামনদি বিয়াগিন ওপেন গরি দিবো। যে সমত মেদে ফেরেশতা বলে এই মানুষ ইবারে জন্নতর সংবাদ দিবো, এই সমত বলে মানুষ ইবা মুচকি হাসি মারি দিবো। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرغ آید تبسم بر لب اوست۔ ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মরণকে যে বরণ করে। বিশ্ববিখ্যাত কবি ডক্টর ইকবাল দুনিয়াত্তুন যাইবার 5 মিনিট আগদি দুনিয়ার মানুষ অলরে সবক দিয়ে দে। ও দুনিয়ার মানুষ, যেই সমস্ত মানুষর ভিতরে ইমান আছে, ইমানদার মানুষ যে সমত মেদে মরি যাইবো গই, এই সমত মেদে কেন নি এই মানুষ ইবার মুখদি মুচকি হাসি বাইরিবো, কলিমা ফরি ফরি দুনিয়াত্তুন বিদায় লইবো। সুবহানাল্লাহ। نشان مرد مؤمن با تو گویم، چو مرغ آید تبسم بر لب اوست. ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে মৃদু হেসে মরণকে যে বরণ করে। ও আল্লাহ, এক নম্বর আঁরে, দুই নম্বর যে সমস্ত মানুষ অলর হানত মাইদ্দে আওয়াজ যার, যারাত্তুন জন্নতর আশা আছে, ভালা মওতর আশা আছে। ও আল্লাহ, আঁরা বিয়াগ্গুনরে মওতর ওক্তত মাইদ্দে জন্নতর সংবাদ উনিবার তৌফিক দান গরো, আমিন হঅ। এইল্লা মানুষ যিবা থাইবো, ইবার নসিব ভালা অইবো না হারাফ অইবো বা? বেশি ভালা অইবো দে নঅ নে? এহতল্লা বলিয়েরে যে সমস্ত মানুষ অলত্তুন মনে হঅর, মওতর বিছানাত মাইদ্দে জন্নতর সংবাদ ফাইবাল্লাই। ও আল্লাহ, এত বড় নিয়ামত ইয়ান ফাইয়ুম দে কেনে? আঁরা অইলাম দে গরিব মানুষ, টিঁয়া ফইসা বেশি নাই। আঁরা অইলাম দে দুর্বল মানুষ, শক্তি আঁরাত্তুন বেশি নাই। ও আল্লাহ, আঁরা অইলাম দে বেশি বুদ্ধি শুদ্ধি নাই দে মানুষ। অনে কেনা গরি আঁরাল্লা বলিয়েরে হঅন চাই। দুনিয়াত থাকা অবস্থার মাইদ্দে জন্নতর সংবাদ ফাইয়ুম। দুনিয়াত্তুন যাইবার আগে আগে জন্নতর চেয়ারাগান দেইক্যুম। দুনিয়াত্তুন যঅনর ফরদি জন্নতর মাইদ্দে ঠিকানা অইবো দে। এইল্লা হন আমল্লান আছে, হন হাম্মান আছে, আঁরারে কেনা গরি হঅন চাই। আল্লায় হঅদ্দে বেশি লাম্বা হাম নয়, শুধুমাত্র এক্কান গুরামিক্কা হাম গরিবা। মানুষ যে মানুষ এই হাম্মান গরিত ফারিবা, মানুষ ইবায় মওতর আগদি জন্নতর সংবাদ লই, মওতর বাদদি জন্নতত যাইয়েরে বসবাস গরিত ফারিবা। ও আল্লাহ, হাম ইয়ান কি? আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমাতন দে, إن الذين قالوا ربنا الله ثم استقاموا. হাম ইয়ান কি? ইয়ান অইয়্যে দে আল্লারে রব মানন। আঁই বুঝাই নঅ জানি, আল্লারে কি মানন? রব। শব্দ ইবা বুঝা গিয়ে না হনে হইবো? কি হইলাম দে বা? রব, রব। আল্লাহকে কি মানা? রব মানা। আবার আল্লারে রব হইয়েরে হতা ইয়ানত মাইদ্দে ইস্তির থাকন, নিজরে নিজে ইয়ানত মাইদ্দে অটল রাখন, ইয়ান দে হাম। হুজুর, ইয়ান তো একবারে সহজ মিক্কা ভালা লাগে দে এনে সহজ। আল্লারে রব মানন, রব মানে কি? রবর হতা ইয়ান বুঝিবাল্লাই, আল্লায় রব শব্দ ইবারে কি গুরুত্ব দিয়ে আগদি ইয়ান এক্কানা বুঝা ফরিবো। আল্লায় কোরআন শরীফ শুরু গরিবার সমত, ওহী নাজেল গরিবার সমত, একবারে কোরআন শরীফ শেষ গরিবার সমত, দুনিয়াত মাইদ্দে মানুষ ফাটাইবার আগে এবং ফরে সর্ব জাগাত ব্যবহার গরি গিয়ে দে শব্দ রব ইবা। কেনে বুঝিলা? আচ্ছা, হঅন চাই। সর্বপ্রথম আঁরার নবীর হাছে যিবা সুরা আইন্যি, সুরা ইবা কি? সুরা আলাক। এডে আল্লাহ কি হইয়্যে? اقرأ بسم الله। এইল্লা ন? হ্যাঁ? এইল্লা হইয়্যে দে? ইয়া হদুন ইক্কা মারের ও। কোরআন শরীফত এইল্লা আছে নাকি? ইতারা হঅদ্দে হুজুর অনে যাইতে হইয়্যে, ভুল হইবার নাকি? اقرأ باسم ربك الذي خلق। শব্দ কি ব্যবহার গরি দে? রব। কোরআন শরীফর শুরুদি উগ্গা সুরা আছে, ইবার নাম কি দে বা? সূরায়ে ফাতেহা। ইবার মাইদ্দে কি আছে? আলহামদুলিল্লাহি রহমানির রহিম হদ্দে না? রব্বিল আলামিন, রব। 3 নম্বরত শেষর সুরা যিবা আছে, ইবার মাইদ্দে কি হইয়্যে আল্লাহ? কুল আউযু, হন, বিরাব্বিন নাস। এর শব্দ কি? রব। মানুষরে আল্লাহ দুনিয়াত যে ন ফাটায়, মানুষ যেগুন আঁরা যারা আছিলাম আলমে আরওয়াত, এডে আঁরা কেন গইত্তাম? ইউসাব্বিহু লিল্লাহি, আল্লাহর তসবিহ ফইত্তাম, লাইলাম ওয়া নাহারা, রাইতত এবং দিনত। জোরার দিন রাইত আছে নাকি? আল্লাহ হয়, তুঁই এদি ফুসার গরা কিছু কিছু। তার মানে এক অজা তসবি ফইত্তো দে সমস্ত মানুষ অলে হার? একদিন বেগ্গুনরে ডাইক্কে। ডাকি আল্লায় ফুসার লদ্দে, এডে তো বেগ্গুনে মিলিয়েরে আল্লাহ আল্লাহ গরর। দুনিয়াত যাইয়েরে কেন গরস না কেন গরস হনে হইবো, উগ্গা ফরিক্কা লই। কি হঅর? আলাস্তু বিরাব্বিকুম। এডে আল্লাহ আলাস্তু, রব শব্দ ব্যবহার গইজ্জে। আল্লাহ ন হয়, শব্দ কি হইয়্যে দে? রব। আলাস্তু বিরাব্বিকুম, আমি কি তোমাদের প্রভু নই? আঁরা বেগ্গুনে কি হই? এনে, এডে যিবা স্লোগান দেওয়া, এডে স্লোগান ধরে দে তো একজনে, ফিছদি হয় দে বেগ্গুনে নয় নে? আমার ভাই, তোমার ভাই। ইবা হইয়্যে দে হনে, স্লোগান ধরি গিয়ে দে ইবা। বেগ্গুনে মিলি হইয়্যে দে ফলানা ভাই। এইল্লা হই বেগ্গুনে ন শিক্ষার? আল্লাহ একজনে হইয়্যে দে, আলাস্তু বিরাব্বিকুম। বেগ্গুনে ফিছে ক্বালু বালা। বেগ্গুনে ডাক মারি গিয়ে। হযরতে আলী রাদিয়াল্লাহু তাআলা ফরমাদ্দে, হয় দে ও, যেদিন আঁরা বালা হইলাম, এদিনর আওয়াজ আঁর হানত এজো বাজার ফান ফান লাগে। আলাস্তু বিরাব্বিকুম ক্বালু বালা। বেগ্গুনে আঁরা আল্লাহরে রব বুলি স্বীকার গরি গেলাম। আল্লায় বলে হদ্দে, এ বান্দা, দুনিয়ার মাঝে যাইবার আগদি আমি আল্লাহরে রব হই স্বীকার গরি গেছে মানুষ অল, যা দুনিয়ার মাঝে যাগই যা, যাইয়েরে তোরারে এক্কানা ফরিক্কা গরি গম, দুনিয়ার মাঝে আমি আল্লাহরে রব মানস না ন মানস। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আল্লায় ফরিক্কা দিবাল্লাই দুনিয়ার মাঝে ফাটাই দি। এবার দুনিয়ার মাঝে আইয়েরে মলই অলে হর, ও বাঙ্গালখালির মানুষ অল, বড় খোলাফারার মানুষ অল, আল্লাহরে রব মানো না ন মানো? মানুষ উগ্গুয়া হয় দে হুজুর, হতা এক্কান থাই গিয়ই। হয় দে কি হতা? অক্কল জাগাত মাঝে এক হাজার রব বুলি হইলা, নমাজর শুরু আর শেষদি এক হাজার রবর হতা। দুনিয়াত্তুন যনর বাদদি কবরত মাঝে সর্বপ্রথম ফুসার গরিবো, মান রাব্বুকা? رب تیرا کون ہے؟ دین تیرا کیا ہے؟ یہ شخص کون ہے جو تیرا پاس ہے؟ কবরত মাঝে যাইয়েরে আল্লাহ হন ফুসার ন গরিবো, রবর হতা ফুসার গরিবো। নামাজত মাঝে, সিজিদাত মাঝে রবর আলোচনা, রুকুর ভিতরে রবর আলোচনা, কোরআন শরীফর শুরু আর শেষদি রবর আলোচনা। আল্লাহ পাক ফরিক্কা লইয়্যে দে রব হইয়েরে। এডে হদ্দে দুনিয়ার মাঝে আইয়েরে এবার হঅ চাই, আল্লাহরে রব মানিলে, রব হদ্দে ইবারে কি পরিচয় আঁরারে এক্কানা গরি দঅ চাই। আল্লাহর পরিচয় দঅ চাই, রবর পরিচয় দঅ চাই। রবর পরিচয় যদি ন দে দে অয়, তইলে আঁরা আল্লাহরে রব কেনে মানি লইয়ুম? এই সমত মাঝে ফরমাতন দে, এ বন্ধু অল, রব হদ্দে ওই সত্তারে, যেই সত্তায় হনো এক্কান জিনিসরে একদম নিস্তত্তুন হাস্ত ফইজ্জন্ত, ছোড অইতে বড় ফইজ্জন্ত, যেতনত মাঝে যিয়ান লাগে, যেভাবে লাগে, ইয়ান দিয়েরে মানুষ ইবারে লালন পালন গরে দে, এই সত্তা ইবার নাম অইয়্যে দে রব। নিস্তত্তুন হাস্ত, ছোডত্তুন বড়, যেতনত যিয়ান লাগে, যেভাবে লাগে, ইয়ানর ব্যবস্থা গরিয়েরে, বিয়াগ্গিন অদে অদে দি গন্তব্য ফইজ্জন্ত ফোঁছাই দে দে, ইবার নাম অইয়্যে দে রব। হুজুর, হতা ইয়ান তো আঁই গম গরি ন বুঝির, ইন কি হন আনে? হন চাই, আঁই উদ্দা অনে যার ইয়েন্দি বইস্যি দে মানুষ। আঁরা দুনিয়ার মাঝে আগে আছিলাম নে? ন আছিলাম। আবার দুনিয়ার মাঝে আইবাল্লাই দরহাস্ত হনদিন আল্লাহর হাছে গরি গেলাম নে? ন গরি। তে দুনিয়ার মাঝে আইবার আগে মানুষ বানাইলো আঁরারে হনে? ফেডর ভিতরে রাখি আঁরারে 10 মাস 10 দিন যেডে বাতাস উদ্দা ন গলে, এডে আঁরারে ফাইল্যে দে হনে? মার ফেডর ভিতরে আঁরারে ফালের। দুনিয়ার মাঝে ন ন আছিলাম দে মানুষ, আল্লাহ আঁরে মানুষ বানাইলো। মার ফেডর ভিতরে দিয়েরে লালন পালন গরিলো। দুনিয়ার মাঝে এইনর ফরদি আঁরা হনো কিয়ায় আঁরার মুখর ভিতরে ভাষা নাই। আঁরাত্তুন হনো জুবানর মাঝে হতা হইবার মতো বল নাই। চলাফিরা গরিবাল্লাই হনো ধরনর শক্তি নাই। এই দুনিয়ার মানুষ অল, হাইত ফারি দে, দরো জিনিস চাবাইত ফারি দে, এইল্লা হনো দাঁত উদ্দা নাই। গালর মাঝে দাঁত নাই, হইবার মতো শক্তি নাই, চলিবাল্লাই বল নাই। এই সমত মাঝে আঁরারে লালন পালন গরি গিয়ে দে হনে? লালন পালন আল্লায় গরিলো। ও ভাই বন্ধু অল, আল্লাহ পাকর মর্জি, যেই সমস্ত মানুষ ইয়ানদি বইস্যন দে মানুষ, মার ফেডর ভিতরে যিবা লালন পালন গরিত ফারে, দুনিয়ার মাঝে এইনর বাদদি হনো ধরনর প্ল্যান প্রোগ্রাম নাই। আঁরা বড় যে সমত মাঝে অই, এই সমত মাঝে আঁরাত্তুন আগামী দিনত কেনে চইল্যম, ইনল্লা বুলি চিন্তা গরা ফরে। বুড়া হালে চইল্যম কেনে, হয় দে টিয়া জমা রাখ। ভালা গরি চইল্যম কেনে, এতল্লা বুলি টিয়া ফইসা ভালা গরি হামাইয়েরে ব্যাংক ব্যালেন্স গর। দুনিয়ার মাঝে আইবার সমত মাঝে কেন গরি চইল্যম দে, এইল্লা হনো প্ল্যান প্রোগ্রাম আঁরাত্তুন আছিল না? ন আছিল। দুনিয়ার মাঝে আঁরারে এত সুখে বসবাস গরার হনে, বড় গরি হ। যেতনত যিয়ান লাগের ইয়ানর ব্যবস্থা গরি দের দে মিয়া এই আল্লায়। কিন্তু মাঝে মাঝে উনা যায়, বিয়াগ্গুনে কি হয়, বাংলাদেশ গুরুমিক্কা এক্কান দেশ, আয়তনে ছোড, যে হারে মানুষ বাড়ের, আগামী দিনত কেনে খাদ্যর সংকট অইবো ফাল্লার, আগামী দিনত মাঝে কেনে আঁরা ভালা গরি বাঁচি ন ফারিগম ফাল্লার। চোক্কুন হাড়ি চিন্তা গরো গই, এই অইতে 30 বছর আগে মানুষ আছিল দে হম, হানা আছিল দে হম, মানুষ আছিল দে হম, সুবিধা আছিল দে হম। আজিয়া 26 সালত 18 কোটি মানুষ, এই যে নয়, 17 কোটি 75 লাখ মতো মানুষ বাংলাদেশত আছে। কিন্তু আল্লায় 30 বছর আগত্তুন বারা এই সময়র মাঝে মানুষরে আরাম আয়েশত বেশি রাইক্যে, সুবহানাল্লাহ। মানুষ বেগ্গুন স্লোগান ধরাই দি, হয় দে ওরা ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। এন হই ধরাই দি, এহন মাইনষে কি হর? ও মারে, অইত্তার ওরা থিকে হন্নি বারে হন ফাজত বাজি যাবি। আল্লাহ কি হর? ولا تقتلوا أولادكم خشية إملاق। হাবাইবার ডরে ফোয়া ন মারিস। ফালে দে হনে? আল্লায়। এ হতা ইয়ে রব শব্দ কলবত ইবা বোয়াইত ফাইল্লে মানুষর ইমান টিকি যাইবো গই। রব শব্দ ইবা বোয়াইত ন ফাইল্লে বউত মানুষ নিজে নিজে তলে তলে বেইমান অই যাইবো। মানুষ অলরে এগজা হদ্দে, হাবি হত্তুন ওডা? এই হাবি হত্তুন হই হই গেরে মানুষরে, বউত মানুষরে আকিদা নষ্ট গরের, মানুষ ধ্বংস গরের। অথচ রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, যে সমত মাঝে জোয়ান অলে বিবাহ গরিবা, تزوجوا الودود الولود فإني مكاثر بكم الأمم، أي مفخر بكم الأمم। হদ্দে মাইয়াফোয়া বিয়া গরিবার সতি ফোয়া বেশ অয় দে এইল্লা মাইয়াফোয়া বিয়া গরো। এক নম্বরত জামাইরে আদর গরে দে এইল্লা মাইয়াফোয়া, দুই নম্বরত ফোয়া বেশ অয় দে এইল্লা মাইয়াফোয়া বিয়া গরো। কিয়া? হদ্দে কিয়ামতর ময়দানত আঁই নবীয়ে উম্মত লইয়েরে যাতে ফহর গরিত ফারি। فإني مكاثر بكم الأمم، أي مفخر بكم الأمم। ইয়া বেগ্গুনে গরির কি? ছেলে হোক, মেয়ে হোক, দুটি সন্তান যথেষ্ট। সাহাবি উগ্গা আইস্যে বলে আল্লার রসুলর এডে, ইয়া রসুলাল্লাহ, হাম এক্কান বেতাল অইয়ে। হদ্দে কি? হদ্দে আঁই বিয়া গরি গিরি উগ্গা। তই? হদ্দে ইয়া তুই এবারে ভাত টাত হাবাই ন ফারির। হদ্দে বিয়া আর উগ্গা গর গই। রসুলে হইয়ে আর উগ্গা গরি। ইন যদি এ জমানাত অইতো দে অয়, ইতারা ক্যামেরাওয়ালা অল আই, সাংবাদিক অল, সাংঘাতিক অল আই, অমা, ইতে উগ্গা চালাই ন ফারের, আর উগ্গা বিয়া গইত্তো হইয়ে, হইয়ে দে ইবা হন, গরি দে ইবা হন, দুনুয়ারে এরসিদ বান। ন হইতো রে ও। আইস্যে। দুই বউ জামাই আইস্যে দে রসুলর এডে। ইয়া রাসূলুল্লাহ, আঁই তো আরো দুঃখত বেশ বাজি গিয়ি গই, হয় তইলে আরেগ্গুয়া গর গই। আর রসুলর সাম্মদি যাইয়েরে এডে হনো কিছু হইতো ন ফারে, সইতো ন ফারে, যাইয়েরে আরেগ্গুয়া গরি ফেলাইবো। বিয়া গইত্তে হঅর দে না হনো হতা। আইস্যি, হুজুর, ইন কি হন হারবার লাগাইলেন অনে? আঁর এডে আঁই শেকায়েত লই, এই দি আঁই ভাত হাবাইত ন ফারি না, হইয়েরে অনরে এক বিয়া গরাই দিয়র। হদ্দে ইয়া তিন্নুয়া গরি, তো আরো দুঃখত বেশ বাজি, ইয়া বেগ্গুন আঁরে তিন্নুয়া ফিডিবো বানাইয়ে, হয় তইলে আরেগ্গুয়া গর গই যা। ইয়া হউয়া, فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع। যাত্তুন লাগের দুয়া বিয়া গরিবা, যাত্তুন আরো লাগের তিন্নুয়া বিয়া গরিবা, যাত্তুন আরো লাগের চাইরগুয়া বিয়া গরিবা, তবে একটা শর্ত আছে। কি শর্ত? দুইউয়া বিয়া গরি গিয়ে দে দুই বউঅর জামাইয়ে দুনুয়া বউঅরে সমান সমান আদল ইনসাফ গরা ফরিবো। তিন্নুয়া বিয়া গরি গিয়ে দে তিন বউঅর জামাইত্তুন তিনুয়া বউঅর উঅত আদল আর ইনসাফ গরা ফরিবো। চাইরগুয়া বিয়া গরি গিয়ে দে চাইর বউঅর জামাইত্তুন চাইরুয়া বউঅর উঅত দি আদল আর ইনসাফ গরা ফরিবো। وإن خفتم ألا تعدلوا فواحدة। যদি ইয়ারে তুঁই দুয়া গরি গিয়ো দে দুনুয়ারে ভালা গরিয়েরে আদল আর ইনসাফ গরি ন ফারর, তিন্নুয়া গরি গিয়ো দে তিনুয়া বউঅরে আদল আর ইনসাফ গরি ন ফারর, চাইরগুয়া গরি গিয়ো দে জামাইয়ে চাইরুয়া বউঅরে আদল আর ইনসাফ গরি ন ফারর, তইলে হউয়া গরিবা দে? উগ্গুয়া। হউয়া গরিবা? ইতারা হদুন মরার ডইল্যা অই গিয়ে, হদ্দে হুজুর হন্দা সদানা বাজে। হন ওয়া, হউয়া গরিবা? উগ্গুয়া। আর যদি উগ্গুয়া গরি গিয়ে দে ইবার উঅত দি ইনসাফ গরি ন ফারো, তইলে আচ্ছা আচ্ছা রোজা রাখো গই। নবী আলাইহিস সালামর হাছে আইস্যে, হুজুর, আঁই আইস্যিলাম দে তো অনর হাছে রুজির তঙ্গির শেকায়েত লই, অনে আঁরে চাইরগুয়া বিয়া গরাই দিয়ন, ইয়া দে দি তো মুসিবত আরো বড় অইয়ে, ইয়া কেন গরিয়ুম? হয় তইলে হজ গইত্তো যা গই। চাইরগান জিনিসে রিজিক বাড়ায়। হওয়ান জিনিস হওয়া? এক নম্বরত ইস্তেগফার। ইস্তেগফার গরিবা, রিজিক বাড়ি যাইবো। দুই নম্বরত সূরায়ে ওয়াকিয়া ফরিবা, রিজিক বাড়ি যাইবো। তিন নম্বরত দরুদ শরীফ ফরিবা, রিজিক বাড়ি যাইবো। হজ গরিবা, রিজিক বাড়ি যাইবো। ফজরর নমাজ ফরিবা, রিজিক বাড়ি যাইবো। ফজরর নমাজ ফরি ঘুম যাইবা, রিজিক কমি যাইবো। হন অইবো? আঁই হয়েক্কান হইত্তারি কিনা হই ন ফারি। হজ গইল্লে রিজিক বাড়ে দে না হমে দে বা? বাড়িবো। হতলে হজ যা গই। মেখল মাদ্রাসার বানি মুফতি আজম মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাই। মেখল মাদ্রাসার মধ্যে বোর্ডিং নাই। এডে ঘরে ঘরে ফোয়া জাগির রাখে। মানুষ উগ্গুয়া আইয়েরে হদ্দে হুজুর, বড় হুজুর হই, ফোয়া উগ্গুয়া হদ্দে হুজুর, আঁরে উগ্গুয়া দঅন না। মানুষ ইবা চলাই দে রিক্সা। লই গেইয়ে। ঘরত মেদে 2-4 দিন রাইক্যে। বউয়ে ঝাঁডা এক্কান লইয়ে। তুই ভালা গরি আঁরে দুয়া ভাত হাবাই ন ফারর। এডে ফোয়া উগ্গুয়া মজা অইচ্ছে, ফোয়া উগ্গুয়া রাইক্যস যে, ইবারে ভাত হত্তু দিয়ুম আঁই। আঁই এনে যেন তেন হনো মতে নুন ফানি হাইয়েরে যাইর গই। ইবা কেন অইবো? হুজুর এডে যা, যাইয়েরে ইবা দিয়া গই যা। আইস্যে, রিক্সাত গরি ফোয়া ইবা লই, হুজুররে হদ্দে হুজুর কেন গরি গিয়ুম এহন, এডে ঘরর মেদে বউয়ে আঁরে ধরি দুঁরাইতো চার, আঁর আয় রোজগার এক্কানা হম, অনেকখানা কিছু, ইবারে হদ্দে, আঁত্তুন হাবাইতো মনে হর, কিন্তু আঁর দ্বারা ফোয়া ইবা হষ্ট অইবো কি, এন্তা আঁই ফাইত্তাম ন, অনেকখানা গরি অইন্য হনো ব্যবস্থা গরিবান নে। হুজুরে বলে ফোয়া উগ্গুয়া ডাকি হদ্দে ইতার ফোয়ারে যা গই যা। এহন আর হুজুর সামনে মাতিবেলা কেনে অইবো? ফোয়া ইবা লই গিয়ে। বউয়ে হদ্দে কি উগ্গুয়া দিলাম দে, উগ্গুয়া আছিল দে ইবারে দি আইস্তো কইলাম, এডে আরেগ্গুয়া লই আইস্যস কিল্লা? হদ্দে হুজুরে দে না, কেন গইত্তাম, হদ্দে হুজুর সামনে মাতিত্তারি নে। হদ্দে হুজুরে হইয়ে ইবা আজি হনো মতে শাক কচুরি যা আছে হাবাই ফেলা, তুই অইস্যে তারে থাক, আঁই থাকিলে থাকি, হনো অসুবিধা নেই। মেহমানানে রসুল, মজা অইচ্ছে ফোন হাবাই ফেলা। 2 দিন বাদে আবার গেইয়ে রিক্সা ইয়ান লইয়েরে। হুজুর, কেন গইত্তাম হদ্দে, ইয়া তো বউয়ে আঁরে ঘরত উদ্দা ন গলার, ইয়া ফোয়া দুনুয়া হষ্ট ফাদ্দে বেশি। হুজুরে ফোয়া উগ্গুয়া ডাকি হদ্দে, ইতার ফোয়ারে তোরা তিনজন যা গই যা। এই ফোয়া তিনুয়া যেদিন বলে লই গেইয়ে, রিক্সাওয়ালা ইবা হদ্দে হুজুর, আঁই জীবনর মধ্যে রিক্সা চালাই দুন টিয়া হামাই ন ফারি, আল্লাহ এই তিনুয়া তালেবে এলমর বরকতে আঁরে এদিগ্গিন রোজগারর আয়োজন গরি দিয়ে। রিজিক দনর মালিক হন লব? রিজিকর মালিক রাজ্জাক। রিজিকর মালিক। وما من دابة في الأرض إلا على الله رزقها ويعلم مستقرها ومستودعها كل في كتاب مبين। আল্লায় মার ফেডর ভিতরে চাইলেও ফালিত্তারে, মার ফেডত্তুন বাইর গরি চাইলেও ফালিত্তারে। আল্লাত্তুন যদি মনে হয় দে অয়, দুশমনর ঘরত ফালিত ফারে, দুস্তর ঘরত ফালিত ফারে। হতা বুঝইন ন জানি ও ভাই। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম যে সমত মধ্যে দুনিয়াত আইয়্যের, গনি ফরি কি হর? "আ ফেরাউন, তোর টাইম হাছাই।" কেন আইয়্যে দে? হদে বনি ইসরাইলত মাঝে উগ্গা ফোয়া অইবো। ফোয়া ইবায় তোরে বেইজ্জত গরি, এই হুকুমত হাডি লই, একত্ববাদী খোদার হুকুমত এই দুনিয়ার মাঝে প্রতিষ্ঠা গরিবো। কি হস ওডা? হদে অইবো দে হত্তে, হদে 2 বছরর ভিতরে। হদে ঠিক আছে, তইলে এক্কান হাম গর। ফোয়া যেদুগ্গুন মরদ ফোয়া অইবো, বেগ্গুন মারি ফেলা। আঁর বাজি মৌলানা আব্দুস সালাম সাব রহমতুল্লাহ আলাইহি হইতো দে, হয়তো বা ফেরাউনে ফোয়া মারি গেইল দে দুনিয়ার মাঝে আইয়নর ফরে মক্কার কাফের অলে মাইয়া ফোয়া হবরর ভিতর গলাই দিয়ে দে দুনিয়াত আইয়নর ফরে। কিন্তু বর্তমান সময়র যারা শিক্ষিত মানুষ আছে, ইতারা ফোয়াছা মারি ফেলার দে দুনিয়াত আইবার আগে। বার্থ কন্ট্রোল গরি, ইনজেকশন মারি, আরো কি কি হাবাই, ফোয়া উন দুনিয়ার মাঝে আইবার লাই চান্স উদ্দা ন দের। অথচ নবী বয়ান ফরমাদ্দে, যেদিন বাফর ফিডত্তুন মার রেহেমত মাঝে ফোয়া ইবা করার অইবো, আল্লায় বলে মার জীবনর সমস্ত গুনাহ বেগ্গিন মাফ গরি দিবো। যেদিন ফোয়া অইবো, এদিন যদি মা মরি যাগই দে অয় শহীদ, আর ফোয়া যদি দুনিয়াত জন্ম লাভ গরে দে অয়, মার জীবনর গুনাহ বেগ্গিন মাফ। এই ফোয়াগুনরে শরীর নষ্ট অই যাইবো বুলি দুনিয়ার মাঝে আইস্তো ন দের দে মা অলে। ফেরাউনে আইন জারি গরি দিয়ে, যে সমস্ত ঘরর মাঝে মরদ ফোয়া অইবো, বেগ্গুনরে কতল গরি দিয়ো। কেন গরি গরি গিয়ম, সমস্ত ঘরর মাঝে পুলিশ নির্ধারণ গরি দিয়ো। ধরনি উগ্গা মাইয়া ফোয়া ঠিক গরি দিয়ো। মরদ ফোয়া অইবো মাত্র ধরনি আইয়েরে পুলিশরে হবর দিবো। পুলিশে যাইয়েরে এই ফোয়া ইবারে বন্দুক দি ছুরি মারি মারি ফেলাইবো। আর যে সমত মাঝে ফোয়া অর, বেগ্গুনরে একজাম মারি ফেলার, মারি ফেলার। ফেরাউনে হদ্দে, ও গণক অল, গনিয়েরে চা চাই। এতদিন এ ফইজ্জন্ত একজা ফোয়া মারাত আছি। যেই ফোয়া উয়ায় আঁর হুকুমত্তান লই ফেলাইবো ফোয়া ইবা অইয়ে না? আর যদি অয় দে অয় তইলে মরি গিয়ে না? বেগ্গুনে গরি ফরি হদ্দে, হুজুর, এই যে ন অয়। আরেক্কান হতা হদ্দে, ও ফেরাউন, এইল্লা গরি যদি আঁরা মরদ ফোয়া গেজা মারি ফেলাই দে অয়, তইলে হাম গরিবাল্লাই আগামী দিনত মাঝে অনে হাম্মা মানুষ হডে ফাইবা? ভোটত মাঝে থিয়াইলে ভোট দইন্যা মরদ ফোয়া হডে ফাইবা? মিছিল গইল্লে স্লোগান দইন্যা মানুষ হডে ফাইবা? দেশ চলাইবাল্লাই মরদ ফোয়া জরুরত আছে, এই মানুষ এগুন হডে ফাইবা? হদ্দে তইলে কেন গরিয়ুম হ চাই? হদ্দে হুজুর, অনে 1 বছর ফোয়া মারন, আর 1 বছর ফোয়া ন মারন। যেই বছর ফোয়া মারন স্টপ গরি দিয়ে, এই বছর জন্ম লাভ গরি গিয়ে দে হযরতে হারুন আলাইহিস সালাতু ওয়াস সালাম। আবার যে সমত মাঝে মারনর অর্ডার দিয়ে, এই বছর জন্ম লাভ গরে দে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম। ঘরত মাঝে জন্ম লাভ গরি গিয়ে। এই সমত মাঝে, যে সমত দুনিয়ার মাঝে আই গিয়ে গই, ফেরাউনর পুলিশ দরজাত মাঝে থিয়াই রই, মাইয়া ফোয়া যিবা ধরনি আছিল, ইবা ফেরাউনর পক্ষত্তুন বেতন দিয়েরে রাইক্কে দে মাইয়া ফোয়া। জন্ম লাভ গরনর বাদদি বলে হদ্দে, ও হারুনর মা, অনর ঘরত মাঝে যে ফোয়া জন্ম লাভ গরি গিয়ে, ইবা তো ফোয়া ন, ইবা তো কলিজার টুকরা ডইল্লা। কোরআন শরীফত মাঝে আল্লায় ফরমাদ্দে, "وألقيت عليك محبة مني।" এ মুসা কালিমুল্লাহ, তোঁয়ার চেহারা ইয়ান শুধু মানবর চেহারা বানাইয়্যি দি নয়, আমি আল্লাহ তুঁই মুসা কালিমুল্লাহর চেহারা ইয়ানরে মুহাব্বতর খজিনা বানাই দিলাম। সুবহানাল্লাহ। দুশমনে দেইলে মুহাব্বত লাইবো, দোস্ত দেইলে মুহাব্বত লাইবো, মাইয়াফুয়া দেইলে মুহাব্বত লাইবো, মরতফুয়া দেইলে মুহাব্বত লাইবো। এবারে হদ্দে, ও হারুনর মা, ফোয়া ইবা কেন গরিয়ুম হঅ চাই। আত্তান ধরি ফেলাইয়্যি, ঠেঙ্গান ধরি ফেরে হদ্দে, অ বইন, আঁর ফোয়ারে যদি এক্কা বাঁচাইত ফারো দে বই বেশি ভালা অইবো। কেন গরিয়ুম? আঁই যাইয়েরে বলে হদ্দে, আতত মাইদে রক্ত বাসে, এইজো ফইয্যন্ত ফোয়া অইয়্যে দে ইয়ানত। ফুলিশরে যাই হদ্দে, ও ফুলিশ, ইতারার মাইদে উগ্গা মরত ফোয়া অইয়্যে। ইবা অইবার সমত মাইদে আঁর আতত মাইদে মারা গেইয়্যে। ফুলিশ ইবা বলে ঘরর ভিতরে গলিয়েরে জিয়াতা আছে না মরি গেইয়্যে, ইয়ান ততব্বু তালাশ ন গরে, ঘরর দুয়ারত্তুন গেইয়্যে গই। যঅনর বাদদি বলে কিছুদিন ফরে আবার ঘোষণা গরিল, ও গণ অকল, গনিয়েরে এক্কেনা গরি চাছো না, যেই ফোয়াবরে মারি ফেলাইবার লাই 2 বছর ফইয্যন্ত ফোয়া মারিলাম, লক্ষ লক্ষ ফোয়ারে মারি ফেলাইলাম। এই ফোয়া ইবা মারা গেইয়্যে না, এক্কেনা গনিয়েরে চা চাই। এই সমত বলে হদ্দে, ও আঁরার প্রভু, এইজো ফইয্যন্ত ফোয়া ইবা জন্ম লাভ গরি গেইয়্যে দে নয়, জন্ম লাভ গরিয়েরে এক সপ্তাহ ফান অই গিয়ে গই, ফোয়া ইবা দুনিয়ার মাইদে বাঁচি থাকি গিয়ে গই, বাঁচাই রাইক্যে দে কেনা গরি হনে, বড় গরি হঅনা। ফেরাউনে হদ্দে, এইল্যা কি, এন কেন হতা? আগে তো জাইনতাম দে শুধু বাংলাদেশর ফুলিশ অলে গলমির গরে, টেবিলর তলাদি কিছু ফাইলে হাম বেতাইল্যা গরি ফেলায়। এহন দেখি দে ফুলিশ আঁরাগুনো তো বেতাইল্যা গরের। ফুলিশ দিলাম দে তারফরও হাম ন অইলো। কেন গরিয়ুম? কেন গরিয়ুম, তেন গরিয়ুম ন। এলান গর। এক নম্বরত হদ্দে ফুলিশ, এই যা, হারে ঘরত ফোয়া আছে, চা গই যা। এন যিতে আই গেল গই, ইতে হদ্দে, ও মারে, আঁই ঘর ইয়ানর মইধ্যে ন চাই আই গেলাম, মইধ্যে মরত ফোয়া থাকি গিয়ে দে না। ফুলিশ যাইয়েরে বলে গপ গপাই ঘরর ভিতর গইল্যই। এ সমত মাইদে মরিয়ম, হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর বইন, ইবা মুসা আলাইহিস সালাম হোলত বইনে লই লইয়েরে ভাইয়েরে লই খেলা হার। ঘরর মইধ্যে যেত্তে ফুলিশ গইল্যই, হ্যাঁ মরত ফোয়া ফাইলে মত্তর ইবারে গুলি গরি মারি ফেলাইবো। হ্যাঁ কেন গরিবো? লই যাইয়েরে চুলার ভিতর ফেলাই দি। হ্যাঁ, চুলার ভিতর অইন থাকে দে নাকি ওবা বরফ থাকে দে? ওই ফুলিশ ইবা আই, ইক্কা টিক্কা চাই গেইয়্যই। মুসা আলাইহিস সালামর মা আই হদ্দে, মরিয়ম, আঁর ফোয়া হডে? হদ্দে, আম্মা, আঁই ফুলিশ আইস্যে দে, বুদ্ধিয়ে কুলাইত ন ফারি দি, মেলা মারি ফেলাই দি। হডে? হদ্দে চুলার ভিতরে। কি? দুনিয়াত যদি এডে যদি রাখতি দে অই, ইতারা গুলি গরি মাইল্লে হনো মতে আত সাম্মদি শরীল্লান লই থাইক্তো, ইয়ারে ফেলাই দি যাইবো তো চাইয়ে যাইবো। এই সমত বলে ভিতরত্তুন আওয়াজ আইয়ের, ও মা জননী, ও মার জন্মদাতা মা, অনত্তুন চিন্তা গরা ন ফরিবো। আঁর বইনে আঁরে এই তুন্দুলর ভিতরে ফেলাই দি, চুলার ভিতরে ফেলাই দি। মারে, অনে চিন্তা ন গরিগন। আঁর দাদা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর হতা কি অনে ন জানন না? آ که لطف خویش را اظهار کرد، با خلیلش نار را گلزار کرد. ও মা জননী, ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে নমরুদে আগুনর ভিতরে ফেলাই দিল দে, এই আগুনরে আল্লায় ঠান্ডা বানাই দিল। يا نار كوني بردا وسلاما على إبراهيم. এই আগুনর ভিতরে জন্নতর মতো আরাম আয়েশর জিন্দেগি আল্লায় গরি দিল। কেশ ফইয্যন্ত ফোরা ন যায়, এই আল্লাহ ইবা এজো ফইয্যন্ত আছে। আঁই মুসাল্লায় বলি এই চুলা ইবারে আরামর জাগা বানাই দি, সুবহানাল্লাহ। قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال. এই মুসা আলাইহিস সালাতু ওয়াস সালামরে এত্তুন বাইর গরনর ফরে মনে মনে বলে চিন্তা গরের, আজিয়া না হনো মতে বাঁচি গিয়্যই, আরেক দিন যদি ফাই দে অয় তইলে কেন অইবো? আল্লাহ পাকে ফরমার, وأوحى إلى أم موسى আল্লাহ পাক পরওয়ারদিগারে আলমে ওহী নাজিল গরিল মুসা আলাইহিস সালাতু ওয়াস সালামর মার হাছে। এ মুসার মা, যাইয়েরে ফোয়া ইবারে হালত মাঝে ফেলাই দেও গই, বাক্স ভরিয়েরে ফেলাই দেও গই। আল্লায় হুকুম দিয়ে, এবার মা চিন্তা গরেদ্দে, ইন হইল্লা হতা, ফোয়া ইবারে যদি আঁই হালত মাঝে ফেলাই দি, বাক্স ভরি ফেলাই দিলেও নিয়াস টানিবেল্লাই ফুল রা ফরিবো। আরো যদি ফুল রাখি দি অয়, এডে ভুতর ফানি গলিবো। ফুল ন রাখিলে বাতাস ন যাইবো, বাতাস ন গেলে ফোয়া মরি যাইবো গই। আর বাতাস যাদে এইল্লা যদি ফুল রাখি দেদে অয়, তইলে ফানি গলিয়েরে মরি যাইবো গই। এইল্লা জিদ্দাইন এক্কান হাম, আঁই কেনে গরি গিয়ম? আল্লাহ পাকে হদ্দে, এ মুসার মা, আঁই মুসা আলাইহিস সালামরে এত বড় জালেমর মুখত্তুন বাঁচাইলাম। আঁই আল্লাহ দুনিয়ার মাঝে যেইল্লা বাঁচাইত ফারি, ফোয়ানার মাঝে যেইল্লা বাঁচাইত ফারি, এইল্লা ফানির উঅরদি বাঁচাইবার মতো ক্ষমতা আমি আল্লাহর আছে। অতএব বেশি যুক্তি ন খাড়াইয়েরে, তুঁই দরিয়াত মাঝে মুসারে ভাসাই দেও। ইবা বলে যাইয়েরে কাঠর মিস্তিরি উগ্গুয়ারে হইয়ে দে, হয়দে উগ্গুয়া বাক্স বানাই দিও, হয়দে বাক্স দি কেন গরিবা দে, হয়দে ফোয়া উগ্গুয়া আছে দে ইবা ফেলাই দিয়ুম দে। কিন্তু ফোয়া আছে দে হনিক্কা ন হই। এডে বলে পুরস্কার ঘোষণা গরি কি? ঠিক আছে, এদ্দুর তো। ইন্নাল্লাযীনা ক্বালু রাব্বুনাল্লাহ। আল্লাহরে রব মানিল, মওতর ওয়াক্তর মাঝে জন্নতান গছিল। আল্লাহ পাক বেগ্গুনরে বুঝিবেল্লাই, আমল গরিবেল্লাই তৌফিক দান গরক, আমিন হঅ। ওয়া মা তৌফিকি ইল্লা বিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।